우와! 멋지네요. 여기는 진주 남가람 공원입니다. 대나우스 엄청나네요. 이곳이 남가람 별빛길입니다. 남가람 별빛길. 와 대밭에 이렇게 반짝반짝 불빛이 빛나고 있습니다. 와 예쁘네요. 이곳은 진주입니다. 제가 온 이유는 바로 저기 진주성 촉성로를 보기 위해서입니다. 저기 의암이 보이네요. 논개가 매장과 같이 빠져 죽었던 의암이 저기 보입니다. 와 멋지네요. 진주성 촉성로입니다. 이거 중앙광장입니다. 둔수가 나오는데 지금은 꺼졌네요. 와 엄청 기네요. 진주성이 끝까지 이어져 있습니다. 진주성 야경입니다. 지금까지 진주성 촉성로가 보이는 대나무 별빛이 가득한 남가람 공원이었습니다. 감사합니다. nikos ku. nikos ku. nikos ku.